afternoon. สวัสดีครับ Supparat นะครับ Chief Product and Technology Officer จาก Ascend Group นะครับ Ascend คือใครบางท่านจะรู้จักบางท่านยังไม่รู้จักนะครับ Ascend จริงๆเป็นบริษัทลูกของ CP and True So basically what we do is we provide the cloud services for True Money True Money รู้จักกันนะเคยใช้ True Money กันใช่ไหม We love shopping at True Mart right So I manage the cloud right for the Ascend Group basicallywันนี้จะพูดอะไร We're going to talk about two things. Going to keep it short, okay? ประมาณ30นาที okay? I'm going to focus on cloud migration. Cloud migration for the IT admin, for the infrastructure, and cloud migration for the end user, okay? So it's going to be really simple. And I'm going to give you a live demo, okay? So right now, I'm on a cloud device, okay? So we're at a cloud technology. This is not a laptop. This is a cloud device. This is a Chromebook, okay?So everything you see here is on the cloud, okay? And I'm connected through my phone, yeah, through 4G. A little bit about my background so you understand where I'm coming from. So before I joined True, I was at Thomson Reuters, okay? My background is engineering, so software development. Had an opportunity to work in Silicon Valley. I was based in New York, working with the big banks, Goldman Sachs, Citigroup, so on and so forth. I was at Reuters for 12 years. I moved over to True really because to help enable the digital economy, right? มันมีการคุยเยอะมากเกี่ยวกับ digital economy แต่คนไทยหลายคนไม่มีประสบการณ์โดยตรงก็ตัดสินใจย้ายจากบริษัทต่างชาติส่วนหนึ่งนะเหตุผลส่วนหนึ่งเข้ามาบริษัทไทยเรามาช่วยดูว่าเราจะผลักดันยังไงนะครับ So my background I'm the first Thai person in Thomson Reuters I think right that managed a team globally right so I had teams in New York all the way to TokyoAnd I think I'm still the only Thai person that ever did that so far, Thomson Reuters. And I'm also one of the few Thai people in Thailand that's worked in a multinational corporation that's had a global role, okay? So the reason I'm telling you that is not because I'm good, but I'm trying to give you that, I'm giving you real experience, okay? These are not slides that are based on theory. This is based on real experience, okay? My education background, I've grew up abroad, so I've been in Switzerland, I've been in Japan, I've been in US, I speak three languages, okay? So I'm giving you a diverse view, okay, from direct experience. I speak both in Thailand and outside of Thailand, okay? It's Friday, so I'm not gonna spend a lot of time, okay? I'm sure everybody wants to go home. So let's start, okay, cloud migration. I'm gonna give you eight simple steps first, okay? Not the technical details, okay? Number one, the biggest mistake that everybody makes, okay, is do I go to cloud?การที่ไปคลาวด์ต้องเข้าใจก่อนว่าคลาวด์ไม่ใช่คำตอบอย่างเดียวโอเคป่ะ There's a data center solution, there's a co-location solution, and there's a cloud solution. Okay? You need to understand each three. Okay? เพราะแต่ละอย่างเนี่ยมันมีจุดดีจุดอ่อน Okay? What's a data center? A data center is like buying a house. Okay? การสร้าง data center เนี่ยงบประมาณอย่างต่ำในประเทศไทยประมาณ100ล้าน minimum นะครับพื้นที่สารพัดนะครับ location พอสมควร data center สมัยนี้นะส่วนใหญ่นิยมกับรัฐบาลแต่ประเทศไทยก็เริ่มหันออกเหมือนกันนะครับหรือที่เป็นอะไรที่ security สำคัญมากๆเหมือนสร้างบ้านเราเองครับเราต้องมั่นใจเราอยู่ตั้ง 20-30 ปีใช่ไหมแต่เดือนผ่อนขนาดไหนเราต้องมั่นใจเพราะฉะนั้น data center ก็ดีแต่ต้องมั่นใจว่ามันต้องเป็นเรื่อง security เป็นหลักเหตุผลหลักแล้วเงินทุนเราต้องมีนะครับอันดับแรกไม่ผิดที่จะไป data center นะครับประเทศไทยก็มี data center ประมาณ 3-4 เจ้าแต่ต้องชัดเจนว่าจะไปเพราะอะไรอันที่2คือ co-location co-location เหมือน apartment เจ้าของตึกเนี่ยไม่ใช่เราแต่ห้อง apartment น่ะเป็นของเราใช่ไหมครับหน้าที่เจ้าของตึกต้องให้ไฟมีน้ำมาถึงมีความปลอดภัยถึงระดับหนึ่งใช่ไหมครับเข้าอพาร์ตเมนต์ได้ถ้าเกิดเราเป็นสมาชิกของอพาร์ตเมนต์เรามีสิทธิ์เข้าอื่นเขาไม่ได้ก็เหมือนโคโลเคชันโคโลเคชันคือ data center ที่เปิด rack space ให้เช่าใช่ไหมครับมีไฟให้มีแอร์ให้มีพื้นที่ให้มี security ให้นะครับแล้วก็มี guarantee SLA เหมือนกันนะครับผลดีผลเสียแตกต่างกันไปสุดท้ายแน่นอนคือ cloud เหมือนโรงแรมนะครับมาปุ๊บมาตัวเปล่าก็ได้จริงๆแล้วใช่ไหมครับมีเตียงให้จะมีตู้เย็นให้มีน้ำให้มีสารพัดเลย on demand ใช้ได้หมดเลยจุดดีจุดเสียแตกต่างกันคือตอนนี้ทุกคนพูดถึงคลาวด์เป็นสิ่งที่ดีนะครับแต่คนไทยต้องระวังว่าไม่ใช่ตามกระแสอย่างเดียวนะครับต้องเข้าใจธุรกิจตัวเองพยายามทำอะไรอยู่แล้วต้องพยายามเข้าใจว่าคู่แข่งเราทำอะไรอยู่ส่วนใหญ่นะครับความปฏิบัติจริงๆอ่ะจะมีทั้ง3 solution
ครับจะมี data center มีเคโคโลโคโลด้วยจะมี cloud ทั้งในประเทศไทยแล้วก็ต่างประเทศนะครับขึ้นเกี่ยวกับ business เป็นหลักนะครับเพราะฉะนั้น cloud computing จริงคืออะไรมองง่ายๆครับมี2ประเด็นง่ายๆ cloud ส่วนใหญ่ในประเทศไทยคนเข้าใจถูกแต่เข้าใจไม่ครบอธิบายง่ายๆนะครับ cloud computing คือทุกอย่างที่เป็น IT อ่ะครับตั้งแต่ network hardware database software นะครับแต่ประเด็นคือมัน on demand นั่นคือ keyword นะครับอันที่สองมันคือเป็น utility คือจ่ายเหมือนค่าน้ำค่าไฟสองประเด็นหลักนะครับถ้าเป็น IT admin เขาแน่นอนเขาสนใจเรื่องเซิร์ฟเวอร์เป็นหลัก end user ครับเขาสนใจเรื่องซอฟต์แวร์เป็นหลักนะฮะฝ่าย network แน่นอน software defined network ต่างๆนะฮะแต่มันคือ IT resource ทุกอย่างที่เราคุ้นเคยอยู่แล้วแต่คุณสมบัติมันต้องมี on demand นะครับแล้ว utility ถ้าจะเข้าใจให้ครบเปรียบเทียบง่ายๆได้จำง่ายๆ cloud เหมือนโรงแรมใช่ไหมครับ data center เหมือนบ้านโคโลเหมือนอพาร์ตเมนต์นะครับถ้าจำอะไรไม่ได้จำถึงพวกนี้นะครับวันนี้ออกไปนะครับฟังมาทั้งวันแล้วโอเค data center บ้านโคโลอพาร์ตเมนต์นะครับ cloud โรงแรมอ่ะแล้วมาดูโรงแรมคุณสมบัติโรงแรมคืออะไรเข้าใจง่ายๆนะครับ cloud จริงๆ officially มี7คุณสมบัติถ้าไม่ตอบโจทย์อันนี้นะครับมันไม่ใช่ cloud นะครับคือต้องระวังเหมือนกันนะครับผมกล้าชี้แจงว่างานประมาณนี้มันจะมีการขายของเยอะมากพอสมควรนะครับจะลง marketing terminology นะครับถ้าเป็นฝ่ายจัดซื้อนะครับก็บอก cloud บางครั้งไม่ใช่ cloud นะครับ cloud จริงๆต้องมี7อย่างนะครับระดับแรกคือมันต้อง on demand ได้จริงเหมือนโรงแรมเนี่ยถ้ามีพื้นที่ว่างมีห้องว่างใช่ไหมครับเราเดินเข้าไปเลย24ชั่วโมง7วันผมขอเปิดห้องหน่อยก็ได้ cloud ถ้าเป็น cloud แท้จริงถ้ามีใครมาขาย cloud ท่านบอกก็เลย create cloud ผมดูหน่อย create server ผมดูภายใน1นาทีเลยเขาบอกทำไม่ได้มันไม่ใช่ cloud นะครับvirtualization นะครับไม่ใช่ cloud virtualization เป็นคุณสมบัติอันหนึ่งของ cloud คือ evolution จาก virtualization นะครับอันนี้ข้อสำคัญมากๆนะครับส่วนใหญ่จะไม่มีการพูดเรื่องประเด็นนี้เราจะเข้าใจว่า virtualization คือ cloud มันแค่เป็นส่วนหนึ่งของ cloud นะครับไม่ใช่ 100% อันที่สอง multi tenant นะครับ multi tenant ก็เหมือนเดิมครับมีพื้นที่เหมือนโรงแรมใช่ไหมครับแต่ห้องเราเข้าได้คนเดียวคนอื่นเข้าไม่ได้เพราะฉะนั้นตึกหนึ่งที่เป็นโรงแรมเนี่ย on demandเข้าไปละเช็คอินละแต่ห้องผมนะเป็นห้องส่วนตัวนะแต่ห้องอื่นก็มีเหมือนกันมัลติเทนเนนต์นะครับอันที่3 elasticity วันนี้เขาบอกว่าเราเช็คอินนอน2วันเปลี่ยนใจละนอนคืนเดียวดีกว่าก็ลดได้เอ๊ะไม่เอาดีกว่าไป3วันก็ได้ยืดหยุ่นได้ based on demand ที่มีนะครับแต่อย่าลืม cloud คือ IT resource เพราะ IT resource มันก็มีจำกัดเหมือนกันแต่ big player แน่นอน Amazon Google Share ทั้งหลายระบบ resource เขาเยอะเพราะฉะนั้นโอกาสเนี่ยที่มันจะมีlimited capacity ก็น้อยพอสมควรนะครับถัดไปก็คือว่า ubiquitous access เข้าได้แท้จริง24ชั่วโมงไม่เคยดาวน์อันนี้สำคัญมากแล้วเข้าได้ที่ไหนก็ได้นะฮะโอเคเดี๋ยวเราค่อยเข้าเรื่อง private cloud public cloud ให้เห็นชัดเจนเพิ่มขึ้นว่าคืออะไรแต่เข้าได้24ชั่วโมงต้องวัดได้จริงนะครับ pay per unit the usage แท้จริงนะครับ self service ได้แท้จริงเราต้อง control ได้ไม่ใช่ให้เขามาทำงานให้เราถ้ามีแอดมินกลางแล้วเรา access ไม่ได้ไม่ใช่ cloud นะครับเขาแค่ไปสร้าง VM ให้ you แล้วให้ you แบบบอกเขาอันนั้นไม่ใช่ cloud นะครับถ้าไป SLA monitoring ต้องบริการตามส่วนใหญ่ที่ตาม standard คือ5599.999นะครับเป็น standard ส่วนใหญ่นะครับอันนี้คือแชร์หลายคนอาจจะทราบส่วนหนึ่งละ the full definition of cloud จริงคืออันนี้นะครับเพราะฉะนั้นสนใจ cloud อย่าหลงประเด็น virtualization ไม่ใช่ cloud นะครับ virtualization คือส่วนหนึ่งของ cloud นะครับสำคัญที่สุดเลยstep 3พอเข้าใจแล้วเขาจริงคืออะไรครับมี3 model เมื่อกี้เคนเนธพูดไปแล้ว private public hybrid มาเข้าใจง่ายๆกันดีกว่ามันคืออะไรเหมือนเดิมครับนะครับมาดูที่รถยนต์นะครับถ้าเป็น private รถส่วนตัวเราคุณแยกอยู่ที่เราไม่มีใครเข้าได้นะเหมือนทุกคนขับมาเนี่ยมี private cloud public cloud เข้าใจง่ายเหมือนรถเมล์เข้าไปใครเข้าก็ถึงได้ใช่ไหมฮะโบกก็มานะฮะ hybrid cloud คืออะไร hybrid cloud คือมันเป็น public กับ private รวมกันแต่รูปนี้ฮะเป็นรูปของเทรลเลอร์สมมติเรามีรถส่วนตัวละเป็น private ของเราใช่ไหมฮะแต่คนของย้ายบ้านจากกรุงเทพไปเชียงใหม่ใช่ไหมโหย้ายของเพียบเลย capacity ของ private cloud เราหรือรถเราฮะมันเต็มละเราต้องยืม extra resource มาแล้วก็เช่าเทรลเลอร์มาต่อท้ายรถเรานะครับแล้วก็เช่าเป็นวัน2วันก็ได้พอถึงเชียงใหม่ปุ๊บของออกปุ๊บไม่ต้องการละใช่ไหมฮะพอเราแค่ใช้แค่ครั้งเดียวในเวลา 3-4 ปีย้ายบ้านก็จบนะครับเพราะฉะนั้น public private หรือ hybrid เข้าใจง่ายๆเข้าใจเหมือนรถยนต์นะ
ครับเรื่องดีเทลที่จริงมันมีอาร์เคเต็กเจอร์เดี๋ยวคุยกันวันหลังคุยออฟไลน์ได้นะครับวันนี้แค่ครึ่งชั่วโมงเองเนาะถ้าลงแต่ละอันก็เป็นวันนะครับให้เข้าใจง่ายๆเพราะฉะนั้นคลาวด์คือโรงแรมนะครับคลาวด์ถัดไปมีโรงแรมละก็รถยนต์นะฮะ private คือ private public รถเมล์ hybrid ก็คือเทรลเลอร์มาต่อนะครับจริงๆคุณสมบัติของเรื่อง security สารพัดมันมีเพียบนะครับแต่ครึ่งชั่วโมงเราไม่ลงนะครับมีคำถามเดี๋ยวถามพี่หลังได้ถัดไปให้เข้าใจง่ายๆครับอันนี้เป็นมองต้องเข้าใจง่ายๆส่วนใหญ่ก็รู้อยู่แล้วว่ามันคือ pay as you go นะครับคือประเด็นนี้ที่ต้องเข้าใจเพราะว่าพอมีการคุยกันเนี่ยเราก็มีการคุยกับหลายลูกค้าในประเทศไทยทุกคนจะลงไปเรื่องเทคโนโลยี IT จะตื่นเต้นมากนะครับแต่ยังต้อง justify ด้วยการที่ migration สำเร็จนะครับไม่ใช่มองแค่เทคโนโลยีอย่างเดียวนะครับเหมือน step 1 2 3อ่ะครับท่านอาจจะเลือกแล้วผมจะเอาโคโลบวก cloud สมมุตินะครับพอไป cloud ปุ๊บแน่นอนก็เป็น public cloud ละนะฮะมันไป default ไปแต่ cost model ผมอะไรเมื่อไหร่ที่ผมจะ move the colo processing ของผมเนี่ยไปที่ hybrid ที่คุ้มเพราะส่วนในการปฏิบัตินะครับในการปฏิบัติแท้จริงเนี่ยมันจะสองคอสโมโดผสมกันมันจะมีโฮสติ้งส่วนหนึ่งแล้วคลาวด์นอกจากท่านเป็นบริษัทสตาร์ทอัพท่านโดดไปคลาวด์เลยจะมีโมโดเดียวเพราะฉะนั้นท่านต้องเข้าใจว่าสองคอสโมโดเป็นยังไงแล้วถึงจุดไหนที่มันคุ้มกว่าที่จะมาเกิดเป็นคลาวด์หรือที่จริงแล้วบางครั้งเรื่องเปอร์ฟอร์แมนซ์เรื่องเน็ตเวิร์กเรื่องเลเทนซี่อาจจะเป็นโคโลหรือเปล่าส่วนหนึ่งเดย์วันเพราะฉะนั้นต้องเข้าใจเรื่องของคอสโมโดด้วยนะครับไม่ใช่เรื่องเทคนิคอลอาร์คิเทคเจอร์อย่างเดียวเหมือนนี่ครับมองง่ายๆ mentoring ครับ as you go แต่ต้องดูนะครับต้องดู step 5อันนี้ลงลึกกันนิดนึงแต่ยังไม่ลงดีเทลเท่าไหร่คือถ้าก็คุยกับ IT หรือใครที่เป็น IT background เนี่ยถ้าทำงานมา10กว่าปีกับ20ปีเนี่ยแต่คุ้นเคยกับ hosting model นะครับแล้วครั้งตอนนี้ครับแน่นอนในเรื่อง marketing อ่ะมันก็จะมีศัพท์ซึ่งศัพท์ประเทศไทยจริงๆล้าสมัยแล้วนะครับที่เราใช้อยู่ตอนนี้เราใช้ infrastructure as a serviceplatform as a service software as a service นะอเมริกาก็ไม่ใช้กันแล้วนะครับถ้าคุยกับ AWS คุย Azure หรือ Kenny present มากี้นี้ไม่มีก็ใช้ก็ IaaS PaaS SaaS นะครับประเทศไทยล้าสมัยอยู่ในความเข้าใจประมาณ 3-4 ปีนะครับ Amazon ใช้ประมาณถึงจุดนี้3ปีที่แล้วก็เลิกใช้แล้วเพราะว่าจริง IaaS กับ PaaS มันคืออันเดียวกันแค่แต่ละ use case นะครับไปแต่ถ้าเกิดเราจะ map ก่อนเป็น journey เข้าใจอันนี้แชร์ให้ฟังว่าส่วนไหนคือ IaaS PaaS กับ SaaS นะครับแต่ถ้าการสังเกตดูยักษ์ใหญ่เขาไม่ใช้ศัพท์นี้แล้วนะครับก็เป็นความรู้ให้ step 6อธิบายง่ายเหมือนเดิมนะครับ cloud คือเหมือนพิซซ่าใช่ไหมครับ public private สารพัดเนี่ยคือเหมือนรถ IaaS PaaS SaaS เหมือนกินพิซซ่าเราหิวละนะครับถ้าเป็น traditional model จะทำพิซซ่าเราทำเองหมดเลยไปซื้อแป้งมาซื้อ tomato sauce มานะครับมาทำเองหมดเลยนะฮะอุ่นใน oven เองออกมาละมีโต๊ะมีทุกอย่างมากินเองเลยทำเองหมดเลยแต่ส่วนใหญ่ไม่ทำกันใช่ไหมครับผมก็ไม่ทำเหมือนกันใช่ไหมทำให้เป็นด้วยถ้าจะทำลำบากมากเลยส่วนใหญ่ก็เริ่มแล้วลองดูก็อาจจะเป็นมอเตอร์ก่อน take and bake นะฮะครับผมก็โอเคส่วนหนึ่งไปซื้อโดมาแล้วเราไม่ทำแป้งเองแล้วใช่ไหมฮะอันนั้นก็เหมือนอินฟราเหมือนพิซซ่าครับแป้งมันคือตัวพื้นฐานก่อนนะฮะเอาทะเบียนซื้อมาทำเองละไปซื้อมาไม่ทำเองละใช่ไหมฮะแต่ ขออภัยครับแต่เตาจะเป็นของผมอยู่นะฮะโต๊ะที่ผมกินท้องทางเป็นของผมอยู่นะฮะถ้าไปโอเคถ้าไปเริ่มขี้เกียจละนะฮะไม่อยากเอามาไม่อยากซื้อขึ้นมาละสั่งเลยดีกว่าก็ถ้าการสั่งก็เหมือนแพสนะฮะก็เหมือนสั่งพิซซ่ามาพิซซ่าเขาก็ส่งมาละนะมีพิซซ่าให้เรียบร้อยละคุกเรียบร้อยแล้วด้วยนะฮะอินกรีเดียนอยู่ที่เขาไปทุกอบอยู่ที่เขามาแล้วอยู่ที่เขานะครับส่งของมาให้เราใช่ไหมฮะแต่เรามีโต๊ะกินข้าวอยู่ยูทิลิตี้อินเกจเมนต์จะเป็นที่เราอยู่นะครับสุดท้ายได้บอกว่าไม่อยากสั่งมาแล้วอยากมีคนมาเสิร์ฟด้วยไม่อยากล้างจานด้วยไม่อยากทำอะไรด้วยก็คือไปกินร้านอาหารนะฮะ pay as a service ทั้งหมดเลยใช่ไหมครับซึ่งส่วนใหญ่ก็คือเป็น SaaS หรือ software as a service หรือ service as a service ง่ายๆนั่นคือตัว SaaS model นะฮะงั้น IaaS PaaS SaaS ก็อธิบายประมาณนี้เห็นภาพนะครับเข้าใจง่ายๆเป็นร้านอาหารนะครับเรื่องรายละเอียดก็แล้วแต่ก็เดี๋ยวจะมีเดโมเห็นด้วยนะครับเป็นไลฟ์เดโมให้ดูว่าหน้าตาเป็นยังไงนะครับเดี๋ยวเดโมให้ดูครับคลาวด์ที่พอเป็นผมเดโมผ่านตัว Chromebook วันนี้นะครับก็เป็น Cloud Device ไม่มี OS ที่จริงมันเป็น Linux ข้างในนะครับแต่ทุกอย่างอยู่บน Cloud หมดเลยวันนี้นะครับเดี๋ยวเดโมให้ดูว่า SaaS PaaS กับ IaaS หน้าตาเป็นยังไงผมได้ Create Cloud ให้ท่านดูภายใน1นาทีเซิร์ฟเวอร์ให้1นาทีให้ท่านเห็นเลยเป็นไลฟ์เดโมผ่าน 4G ผ่านมือถือนะครับถัดไปนะครับก็คือถัดไปพอท่านเลือกแล้วท่านต้องเข้าใจว่า Cloud Offering ของแต่ละ Vendor มีอะไรมั่งนะครับ
เหมือนเดิมครับคือถ้าเป็นฝ่ายตัดสินใจ technology strategy ของท่านนะครับท่านก็ต้อง balance ระหว่าง brand and marketing กับ technology กับ strategy เหมือนกันตอนนี้มีเยอะมากนะครับต้องใช้จุดแข็งอยากหลงประเด็น marketing นะครับถ้าท่านหลงปุ๊บเนี่ยท่านจะอยู่กับเขาด้วยไม่เข้าใจแท้จริงนะครับตอนนี้ผมเข้าใจว่าตอนนี้รัฐบาลพยายามจัดเนี่ยงานประมาณนี้ให้คนไทยเข้าใจจริงๆว่า cloud จริงคืออะไรนะครับประเด็นจริงมันคืออะไรมีเพียบครับแต่ทุกสตาร์ทโทษทีครับผมปิดนี่ก่อนอันนี้คืออาวุธนะจริงอันนี้คือใช้พูดคุยได้นะฮะอันนี้ใช้เป็นโทรศัพท์ได้เหมือนกันนะฮะถ้ามีอาวิยาคลังเสียปุ๊บเป็น help desk ได้เลยนะครับทุกอย่างอยู่บนคลาวด์หมดพอดีมันขึ้นมาเสร็จสุดท้ายเรื่อง security นะครับอันนี้ผมจะขอเป็นสัก1นาทีแล้วกันเรื่อง security นะครับแต่ยังไม่ลงลึกเหมือนเดิม security จริงๆนะครับประเด็นหลักของการที่ไม่ขึ้นไม่ขึ้นคลาวด์นะครับระดับแรกที่เข้าใจคือไม่มีใครบังคับให้เราขึ้นคลาวด์นะครับถ้าเกิดเราไม่มั่นใจคลาวด์เราก็จะเพิ่งขึ้นแค่นั้นเองนะครับถ้าจะขึ้นเอา data ที่เราคิดว่ามันไม่ confidential ไม่ง่ายครับเริ่มต้นง่ายก่อนนะครับเรื่อง cloud เนี่ยเอา data ที่ไม่สำคัญขึ้น cloud ก่อนก็ได้แต่ถ้าเกิดท่านจะทำ evaluation ว่าท่านพร้อมหรือเปล่านะครับนี่คือคำถามประมาณ4คำถามประมาณ7คำถามขออภัยครับคำถามแรกคือว่าเรายอมรับความเสี่ยงมากหรือน้อยขนาดไหนได้คือบางครั้งเราตัดสินใจว่าเราจะเอา public cloud ละนะครับแต่ถ้าเกิด risk tolerance เราเนี่ยค่อนข้างต่ำเรารับความเสี่ยงไม่ได้เพราะ private cloud อาจจะไม่ตอบโจทย์ท่านก็เป็นไปได้ท่านจะเป็นต้องไปที่ private cloud หรือเปล่าแล้วกับที่ colo กับ data center หรือเปล่านะครับคือคำถามพวกนี้เพราะว่าเรื่อง security ครับแต่บริษัทยิ่งถ้าเป็น banking เขาจะมี policy อยู่แล้วแต่ในที่สุดนะครับคำตอบเรื่อง technical มันไม่ยากถ้า requirement clear แต่ปัญหาที่เราเจอส่วนใหญ่กับลูกค้าที่จะพยายาม move cloud เนี่ยเขายังไม่แน่ใจเลยว่า requirement ก็คืออะไรเขาก็ยึดกับ policy ที่มีพอยึดกับ policy ที่มีปุ๊บมันเดินหน้าค่อนข้างช้าก็ไม่ทันในมุมของธุรกิจเพราะฉะนั้นคำถามนี้จะช่วยให้ท่านตอบว่า requirement ของ security ท่านนะสำหรับ project แรกๆที่ขึ้น cloud เนี่ยควรจะคิดในแนวไหนก่อนนะฮะอันดับแรกคือท่านมี risk tolerance หรือ security มากหรือน้อยขนาดไหนนะครับถัดไปเรื่องของ confidential นะบางท่านแบบโอเคไปบันบริษัทต้องใช้ line ส่วนใหญ่คนไทยใช้ line กันเยอะแต่ที่จริงมันคือข้อมูลบริษัทเหมือนกันออกไปบางท่านไม่ mindมันบริษัทเขา mind มากว่าถ้าเป็นทีมเซลล์เขาไม่ใช้ line เขากลัวข้อมูลลูกค้าของบริษัทเขาอะฮะจะหลุดไปที่อื่นได้เขาก็จะไม่ยอมเพราะฉะนั้นเราก็ต้องเลือกว่า use case ไหน data set ส่วนไหนเรายอมรับได้เรายอมไม่ได้ที่เกิดขึ้นนะครับถัดไปก็เรื่องกฎหมายเรื่อง regulation ก็แล้วแต่ธุรกิจแล้วแต่แซงไม่ได้ท่านอยู่เหมือนกันก็ศึกษาให้ดีนะครับว่าจะมีผลกระทบหรือเปล่า contract ที่ท่านเซ็นกับลูกค้าเองมีผลกระทบไปหรือเปล่ามีโอกาสตรง threat จริงไหมคือมันมีช่วงนึงที่ออกข่าวใช่ไหมที่ Anonymous คือเขาทำ DDoS เยอะมากก็มีเหมือนกันถ้าท่านเป็นเว็บเป็น e-commerce นะครับโปรโมทตัวเองก็เยอะท่านก็มีโอกาสโดนแท็กอยู่เหมือนกันนะครับครับผมพูดแค่นี้เนาะถัดไปคือ intellectual property เหมือนกันนะครับก็ต้องดูว่าท่านมีหรือเปล่าแล้วมี option หรือเปล่าถ้าเกิด data ท่านหายท่านจะ backup ได้ไหมเพราะฉะนั้นมันจะเป็นแนวความคิดของเรื่อง security เบื้องต้น security จริงๆไม่ใช่เรื่องที่ยากนะครับแต่ไม่มีใครกล้าฟันธงแค่นั้นเองนะครับแต่ถ้ามีแนวความคิดที่ถูกต้องอธิบายได้ทั้งธุรกิจทั้งเทคโนโลยีคำตอบเรื่องเทคโนโลยีเรื่อง technical solution มันมีให้ท่านอยู่แล้วนะครับถัดไปก็คือเรื่อง migration พอท่านเริ่ม migration เนี่ยมันจะมี roadmap ของมันซึ่งอันนี้คือ use case ส่วนใหญ่ที่ทำการที่ต่างประเทศนะครับ Netflix ตอนนี้เข้ามาประเทศไทยแล้วนะครับ Netflix สมัยก่อนประมาณ10ปีที่แล้วมี data center ประมาณ4แห่งในอเมริกา onlyนะครับตอนนี้ Netflix ไม่มี data center แล้วนะครับจริงๆ Netflix ตอนนี้อยู่บน AWS 100% เลยนะครับ 100% เลยก็ถึงสามารถเปิด overnight ได้เข้าประเทศไทยเข้าไหนก็ได้นะครับเจอร์นี่เขาเป็นยังไงครับ Dev test ก่อนนะครับส่วนใหญ่ประเทศไทยจะเริ่มที่ test environment ก่อนทำ performance testing นะครับไม่ต้องคอยเซิร์ฟเวอร์ไม่คอยอะไรเอาง่ายๆก่อนเลยนี่ project ที่เหลือคือ backup ง่ายมาก back ข้อมูลบน cloud ก็ได้นะครับง่ายมากนะครับเรื่อง disaster recoveryไม่ต้องสร้าง data center เองไม่ต้องเช่า co-location ใหม่ละหรือเรามี co-lo ในจุดนี้ละแล้วก็คือเป็น DR บน cloud ก็ได้ลองดูนะครับถัดไปคือ new app ซึ่งจะเป็นเว็บที่เราแนะนำนะครับแล้วก็ค่อยเป็น private cloud ถ้าไม่มั่นใจจริงๆก็เป็น private ตัวเองนะครับ hybrid cloud แล้วก็ public cloud นะครับแล้วค่อย full production การที่ migrate เป็น cloud นะครับสำหรับบริษัทนะครับใครเริ่มก่อนได้เปรียบเพราะจริงๆแล้วมันเป็นเรื่องของการแข่งขันถ้าท่านเป็นสตาร์ทอัพก็คือขึ้นคลาวด์อยู่แล้ว 100% นะครับแต่นี่คือเป็นเจอร์นี่ส่วนหนึ่งนะครับที่จะไปได้เป
เป็น best practice แล้วกันนะครับเรามาลองดูครับทุกอย่างง่ายๆนะครับอันนี้เป็น example ของแอปอาจจะมองไม่เห็นชัดเจนคือแอปตัวสีม่วงข้างบนนะครับเป็น dashboard ธรรมดาทุกบริษัทมี dashboard มี report อยู่แล้วใช่ไหมเป็นสีม่วงซึ่ง dashboard เนี้ยครับมันดึงข้อมูลจากไหนบ้างมันก็เหมือนเป็น dependency ใช่ไหมเป็น dependency tree ไปส่วนหนึ่งก็ดึง data จาก CRM มานะฮะส่วนหนึ่งก็เป็นพวก search tool นะฮะส่วนหนึ่งก็อาจจะดึงมาถึงแอปภายใน ERP ทีนึงนะฮะถ้าว่าแบบมีมาก็ได้ท่านพอท่านรู้ปุ๊บอะท่านรู้แล้วเอ๊ะจะ isolate migration ยังไงเพราะเป็นไม่ได้ว่าท่านจะยกทั้ง enterprise แล้วย้ายขึ้น cloud day one ทั้งค่าใช้จ่ายทั้งประสบการณ์ทั้งเวลาไม่คุ้มท่านก็ isolate มาแบบนี้คือเรา isolate สีแดงสีแดงคือตัว web search engine ของตัว dashboard นี้แค่ isolate ออกมาแค่นั้นเองนะครับท่านก็รู้แล้วท่านตั้งเป็น project หนึ่งแล้วว่าอะไรที่เกี่ยวกับ web จะย้ายขึ้น cloud ละก็กลายเป็น hybrid cloud ละนะครับอันนี้กลายเป็น hybrid cloud เรียบร้อยแล้วนะครับเราค่อยมาดูแต่ละแอปค่อยย้ายวิธีการย้ายขึ้นคลาวด์นะครับไม่ยากนะครับแต่ท่านต้องชัดเจนก่อนว่าไอ้อาร์คิเทคเจอร์จริงๆที่ตอบโจทย์ business side ตอบโจทย์ยังไงแล้ว strategy ที่อาจจะ migrate แต่ละส่วนเนี่ยคุณจะทำยังไงนะครับพอนี้ชัดเจนนะครับพอถึงเวลาคุยกับ AWS คุยกับ Red Hat คุยใครก็ตามเขาก็จะช่วยเราเร็วขึ้นเพราะเราชัดเจนว่า project เนี้ยเราจะ migrate ด้วยเหตุผลอะไรtool ไหนเหมาะสมแต่บางครั้งตอนนี้ครับในประเทศไทยยิ่งคอนเฟอเรนซ์เนี้ยโอ้โหข้อมูลเยอะมากไม่รู้จะเริ่มที่ไหนเลยไม่รู้เจ้าไหนดีลองหมดเลยงงอีกเพราะว่าแต่ละเจ้าก็สับไม่เหมือนกันอีกใช่ไหมครับ Azure Lake แบบนึง Google App Engine แบบนึง AWS Lake แบบนึง OpenStack Lake นึงโอ้โหงงเลยแล้วเราควรจะเซอร์หน้าไหนดีงงเลยแต่ถ้าท่านเคลียร์นี้ท่านจะตัดสินใจด้วยความเข้าใจแท้จริงนะครับเราจะไม่โดนแบบ marketing terminology ที่ลงมึนไปเลยเข้าไปแล้วไม่รู้ support อะไรอีกงงไปอีกนะครับนั่นคือเรื่องของแอดมินก่อนนั่นคืออินฟราถัดไปนะครับยูเซอร์ถ้าท่านมายเกรดเสร็จเรียบร้อยแล้วแต่ถ้าไม่สนใจยูเซอร์ท่านก็จะไม่ประสบความสำเร็จเรื่องคลาวด์ถ้าเป็นเดฟอยู่แล้วไม่มีปัญหานะครับทั้งเดฟเองใช้เองเว็บง่ายไม่มีปัญหาแต่นี่มองระดับเอ็นเตอร์ไพรส์นะฮะว่าช่างมองเดโมให้ดูนะครับอันดับแรกครับคลาวด์เอ็กซ์เพียร์เอนซ์การที่มายเกรด successfully คลาวด์เอ็กซ์เพียร์เอนซ์ให้ดีที่สุดนะครับคือเราควรต้องเดโมเอ็กซ์เพียร์เอนซ์ง่ายว่าคลาวด์ใช้ง่ายเพราะหลายบริษัทก็แน่นอนมีพนักงานที่คุ้นเคยกับ IT กับไม่คุ้นเคยกับ IT บางคนไม่เคยได้ยินคลาวด์หรือมันคืออะไรแบบแรกเราจะมาเดโมให้ดูว่าคลาวด์ที่ไปสมัครยังไงครับโอเค Google What time is it นี่คือระดับแรก power ของคลาวด์นะครับหลายคนถามคลาวด์คืออะไร end user นะครับไม่ใช่คน IT คน IT จะพูดแบบเมื่อกี้ละคลาวด์คืออะไรครับคลาวด์คือมัน on demand ผมคุยกับมันเข้าใจผมแล้วมันดึงข้อมูลทั้งหมดในโลกนี้มาให้ผมทีเดียวเลยนี่คือการ anytime anywhere และ power นะครับจริงๆคือฟิปพูดภาษาไทยก็ได้นะครับนี่คือ cloud device ไม่มีข้อมูลในนี้เลยทุกอย่างอยู่บน cloud หมดเลย 100% นะครับเพราะฉะนั้นแค่ใช้งานแบบนี้ประหยัดเวลาละอันนี้ผมไม่ได้เปิดเสียงที่จริงพูดปุ๊บมันอ่านให้ผมด้วยนะครับนี่ผมถามได้มันบอกเลย 5:11 กรุงเทพเพราะฉะนั้นไม่ interact ได้ตลอดเวลานี่คือ cloud หรือถ้าเกิดผมอยากเปิดมือถือต่อผมปิดเครื่องนี้ผมเสียบนี้ปุ๊บผม present ต่อได้ไม่มีปัญหานี่คือ cloud convenienceเยอะค่ะ convenience productivity ผมไม่สนรถติดผมทำทุกอย่างบน Google Drive หมดเลยนะครับผมเมื่อกี้ผมก็แชร์ให้ organizer แล้ว Drive ปุ๊บผมไม่อยากแชร์ต่อผมก็วนข้อมูลมาหายผมก็หยุดแชร์จบสบายใจนะครับรถติดผมทำงานต่อนี้ได้นะครับผม present อยู่ตอนนี้หรือเมื่อกี้ Kenny present อยู่ผมไม่มีผมเปลี่ยนสายได้ real time เลยไม่ต้องโอ้ผมส่งสายไปแล้วกลับไม่ทันละไม่ใช่นี่คือ experience ที่ดีมาก very simple very fast นะครับนั่น example แรกอาจารย์ไม่สอนเราบอกโอ้คลาวด์เร็วยังไงเขาบอกไม่ต้อง install software แล้วล่ะเรามาลอง install software บนคลาวด์ดูนะครับเรามาดูว่าเราเลือกแอปตรงไหนครับนี่คือ cloud based app หมดเลยนะครับมีทั้งออนไลน์มีทั้งออฟไลน์ก็มีสมมติเราจะมา install อันไหนก็ได้ครับสมมติเราจะ install อะไรดีอ่ะลองแอปตรงนี้ก็ได้นะฮะพอเรา install ปุ๊บครับโอเครอที่ connection แป๊บนึงนะฮะพอมันเดโมมันน่าจะมีปัญหาเนอะพอไม่เดโมก็เตียงไม่มีปัญหา refresh my มันช้าโอเคอ่ะมาละคือพอเราจะ install ธรรมดาถ้าเกิดเรา install บน Mac หรือว่า Windows ก็ได้มันก็ต้องดาวน์โหลดมา install มาใช่ไหมฮะ application SaaS experience ไม่ต้องครับใส่ Add to Chrome เลยนะครับลองกดเช็คนิดนึงแล้วแต่ connection นิดนึงฮะอันนี้เราควรใช้อันหนึ่งมันก็บอก add ปุ๊บนะครับกำลังขึ้นมาจะเป็นตรงนี้นะครับเร็วหน่อยเสร็จเรียบร้อยแล้วครับ install เสร็จเรียบร้อยแล้วนะครับ
แล้วคือตัว Chrome ไม่ใช่แค่ Chrome Browser นะฮะมันก็จะมีแอปของมันนะครับแต่เข้าใจผิดว่าทุกอย่างมันคือผ่านเบราว์เซอร์นะฮะนี่ง่ายมากนะฮะที่อย่างถูกกฎหมายด้วยนะครับเพราะฉะนั้น End User Migration ส่วนใหญ่คนเขาไม่เข้าใจหรอกครับ Cloud คืออะไรแต่บอกมาช่วยตอบโจทย์ก็ได้ยังไงนะครับเรื่อง Experience ที่บริษัทAscendเราใช้365เป็นหลักนะครับผมก็ใช้365บนนี้หมดหลักเลยนะครับนี่คือตัว Microsoft 365บน Google Chromebook นะครับใช้งานก็ได้นะฮะเมลทุกอย่างอยู่นี้หมดเลยนะครับผมเอา calendar people OneDrive ทุกอย่างนี้ก็อยู่นี้มาได้เลยได้เลยเหมือนกันง่ายมากเร็วมากถูกกฎหมายด้วย100กว่าบาทต่อเดือนนะครับประหยัดเวลาประหยัดตังค์นะครับใช้งานง่ายนอกจากนั้นมันมีแอปอื่นเพียบ Photoshop สมัยนี้ก็คือคนก็ยังนิยมใช้อยู่นะครับแต่ถ้าเกิดท่านไปใช้แอปตัวนี้แอปที่ผมโชว์จะฟรีหมดเลยเหมือนกันนะครับชื่อแอป Pixel ท่านอาจจะรู้จักอยู่แล้วนะครับเป็น Pixel ไปนะครับผมพรีโหลดมาเรียบร้อยให้เรียบร้อยแล้วนะครับหน้าตาก็จะประมาณนี้ประมาณ 80-90% ฟีเจอร์เท่า Photoshop ไม่เสียตังค์ด้วยนะครับเพราะฉะนั้นถ้าคนอยากเล่นดีไซน์หน่วยงานท่านหรือว่าทีมกราฟิกท่านก็ทำงานได้เลยลองดูนะครับก็ทำกันได้อีกอันนึงคือตอนนี้การที่เป็น Cloud นะครับถ้ามาโหลดผ่านนะฮะอันนี้คือจะเป็นโปรแกรมเรื่อง 3D นะครับถ้าไม่ต้องลงทุนเซิร์ฟเวอร์แพงๆนะครับถ้าอยากอยู่บนคลาวด์หมดเลยถ้ามาโหลดขึ้นใช่ไหมก็หมุนได้เหมือน AutoCAD เลยครับแต่เป็นแอปตัวนี้ใช้งานได้นะครับ User ทำงานได้เร็วมากพอสมควรนะครับถัดไปครับคือแน่นอนคือท่านก็สามารถเขียนโปรแกรมบน Cloud ได้นะครับไม่ทราบที่นี่ใครมี Developer มั่งครับเป็นโปรแกรมเมอร์มีไหมครับมีไหมครับมีไหมคือสมัยนี้นะครับถ้าเป็นโปรแกรมเมอร์รู้อยู่แล้วว่าเขาไม่ดูหรอกครับว่าจบมหาลัยไหนคือประเทศไทยยังดูอยู่แล้วเกรดเฉลี่ยเท่าไหร่แล้วก็จะดูว่าถ้ามีโปรเจกต์บน GitHubมากน้อยขนาดไหนถ้าท่านจะสมัครงานที่ Google Facebook นะครับที่ซานฟรานหมดเลยนะฮะคือท่านเขาจะดูเลยว่าท่านมีกี่โปรเจกต์ที่เขียนบน Cloud นะครับเขียนเสร็จเขาดูเลยมีโปรเจกต์จริงๆกี่อันนะครับเพราะถ้าท่านเขียน Cloud เนี่ยถ้ามีโอกาสได้รับงานตอนนี้ชัวร์ DC เองเราก็คือมี Cloud ของเราเองเราพยายามหาพนักงานที่มีประสบการณ์ Cloud โดยตรงไม่มีครับเลยถ้าใครมีรอรับเลยนะครับผมเพิ่งกลับมาจากพิษณุโลกไปคุยที่มหาลัยนึงแล้วก็พยายามโคลเขาว่าอาจารย์มีเด็กฝึกงานไหมส่งมาเลยเพราะประเทศไทยตอนนี้ไม่มีใครเคยมีประสบการณ์คลาวด์ส่วนใหญ่จะเป็นแบบเล่นกันเองหรือเข้าใจ VMware แต่ว่าคลาวด์จริงๆหรือโค้ดเนี่ยไม่มีนะครับแค่ในห้องนี้ครับแค่ท่านมาลองใช้พวกนี้นะครับประเทศไทยมี65ล้านคน35นะครับท่านรู้ไหมว่าครึ่งหนึ่งอ่ะครับออนไลน์35ท่านรู้ว่า35ก็ทำอะไรกันอยู่โซเชียลมีเดียเป็นหลักท่านรู้ไหมผมให้เดาอย่างหนึ่งนะฮะ YouTube ครับประเทศไทยให้ทายว่าในโลกนี้ประเทศไทยอันดับไหนของโลกที่ดู YouTube มากที่สุดให้ทายพอดีแม่ของแจกมา Google ฝากมาถามประเทศไทยเป็นอันดับ6ของโลกนะครับที่ดู YouTube มากที่สุดในเอเชียให้ทายว่าอันดับเท่าไหร่ครับญี่ปุ่นเป็นอันดับ1อันดับ2เป็นใครครับคนไทยเนี่ยครับคนไทยดูอะไรครับดูละครดูปอทฤษฎีดูภาษาพันธ์ครับตรงนี้ใช่ไหมฮะแต่ประเทศในอาเซียนที่ดู YouTube มากที่สุดนะครับที่เกี่ยวกับ education นะครับคือเวียดนามนะครับประเทศไทยในที่จริงอ่ะสิ่งที่ดีคืออะไรคนไทยคุ้นเคยกับ Cloud แค่ท่านมาฟังวันนี้เข้าใจ Cloud เพิ่มขึ้นท่านก็ชนะ70ล้านคนในประเทศไทยแล้วนะครับรู้ป่ะรู้ตัวป่ะเพราะส่วนใหญ่ไม่เข้าใจนะคลาวด์คืออะไรก็เล่นตามกระแสไปเรื่อยๆนะครับเพราะฉะนั้นคลาวด์คอมพิวติ้งสำคัญนะครับที่จริงมันมีอีกสไลด์หนึ่งแต่ก็แชร์เพื่อนต้องด้วยกันท่านรู้เปล่าว่าประเทศไทยเป็นประเทศอันดับ2ว่าถ้าเศรษฐกิจเปลี่ยนแล้วกลายเป็นเทคโนโลยีประเทศไทยเป็นประเทศอันดับ2ที่คนตกงานมากที่สุดในโลกท่านรู้หรือเปล่าเพราะในแง่ของ population เราอะคนทำงานประเทศไทยยังเกี่ยวกับ agriculture business manufacturing business เป็นหลักนะครับไม่ใช่พูดถึงพวกเรานะครับเป็นประเทศอันดับ2ว่าถ้าเกิดวันนี้เป็น fully IT นะครับประเทศไทยเป็นประเทศอันดับ2ที่ตกงานมากที่สุดเพราะเราไม่พร้อมเรื่องความเข้าใจเรื่องเทคโนโลยีนะครับ 30% ของออนไลน์เกมมิ่งนะครับตอนนี้ผลิตที่เกาหลีใต้นะครับ for example ได้เห็นภาพนะครับเพราะฉะนั้นเราไม่พร้อมจริงถ้าไปมา create อีกก่อนที่เมื่อกี้ผมบอกแล้วต้อง create on demand ได้เรามาดูเลยง่ายๆให้ดูนะครับไปที่เว็บนี้ก็ได้ครับนี้เล่นดูให้ง่ายอันนี้เราสร้างเข้ามาให้เห็นดูให้ชัดง่ายนะครับถ้าต้องการสร้าง CPU ท่านก็เลือกมานะครับ
กี่ CPU ก็ได้สมมุตินะครับ memory RAM กี่อันก็ได้นะครับกี่กิกกิกนี่คือเป็นฮาร์ดดิสก์ไดรฟ์ดีนะครับเรื่อง Windows ก็ได้เรื่อง Ubuntu ก็ได้สารพัดนะครับแล้วมันมีราคารายเดือนเข้ามาจบเสร็จเกรดเสร็จจ่ายพาร์ทชูมันนี่ก็ได้ไปจ่าย7ก็ได้นะครับอันนี้ก็ได้คำนั้นเซอร์วิสก็ได้บัตรเครดิตก็ได้แล้วเราจะส่ง IPA ท่านเลยผมขออนุญาตไม่จ่ายนะฮะเดี๋ยวเปิดบัตรเครดิตนะครับแต่ถ้าไปเว็บนี้ปุ๊บก็เสร็จเรียบร้อยนี่คือตัว cloud ถ้ามีใครมาขาย cloud ท่านบอกว่าเครดิตให้ดูซิผมต้องการ memory 3ตัว memory 2 GB CPU 1 core drive D 100 GB สร้างผมตอนนี้ภาย1ทีได้ไหมนั่นคือ cloud แท้จริง on demand anytime anywhere นะครับที่เหลือ behind the scene ก็แล้วแต่แต่ทำยังไงให้ user เห็นเข้าใจง่ายๆกับไปที่ end user นะครับแล้วก็จ่ายตังค์ง่ายๆนะครับถ้าไป research and development นะครับคือหลายอย่างนะครับอยู่บนออนไลน์อันนี้คือจะเป็นแอปตัวหนึ่งนี่ผมไม่โหลดลงมาลองซิมันขึ้นไหมจุ๊บน่าจะเป็น bio อันนี้คือเป็นแอปส่วนหนึ่งที่จริงในวงการการศึกษาที่เขาเริ่มใช้ในประเทศไทยก็เริ่มมีมั่งนะครับถ้ามันโหลดสำเร็จมันเป็นเรื่องของ bio digital นะเข้าไปดูได้แต่หลักนะครับมันคือจะสามารถดู3มิติของเรื่องคนได้เลยนะครับ rendering ทุกอย่างเกิดขึ้นได้เลยก็เป็นแอปพลิเคชันหนึ่งนะครับแอปก็ฟรีเหมือนกันคือตอนนี้มันมี enterprise grade app บน cloud เยอะมากนะครับหรือจะเป็นเรื่อง Skype Avaya ก็ได้เมื่อกี้เห็นไปละ Hangout หรือ Twitter Share ก็ได้ก็มีเหมือนกันนะครับแล้วอีกอย่างนึงหลายคนบอกว่า cloud มันต้องมีอินเทอร์เน็ตตลอดเวลานะครับผมพูดให้ท่านเห็นง่ายก็ได้ว่ามันมีออฟไลน์แอปท่านเข้าไปเล่นเองก็ได้ผมคนนี้ยังไม่เดโมครับเวลาไม่พอที่จะปิดเปิดนะครับไม่ทันแต่ท่านเข้าไปดูได้ว่าสมัยนี้การขึ้นคลาวด์มันก็มีออฟไลน์คลาวด์เหมือนกันนะครับคือเดี๋ยวมันจะมีตัวออฟไลน์โหมดนะฮะตรงใน Chromebook นะครับมันใช้ได้เหมือนกันนะครับแล้วก็สามารถทำงานในออฟไลน์ได้นะครับเพราะฉะนั้นหลักๆครับคลาวด์นะครับมันเป็นอะไรที่จริงไม่เข้าใจง่ายไม่เข้าใจยากนะครับขอให้เราเข้าใจว่าเราใช้มันไปทำอะไรนะครับเพราะฉะนั้นวันนี้หลักเรื่องคลาวด์ไมเกรชันที่ตรงไปตรงมานะครับถ้าเป็น IT ท่านเข้าใจอยู่เข้าใจทั้งเทคโนโลยีทั้งบิสเนสของท่านทำอะไรถ้าไมเกรตไปแล้ว end user บอกใช้ยากท่านต้อง demonstrate experience เข้ามาว่ามันใช้ง่ายพอสมควรนะครับสุดท้ายเรื่องกฎหมายเหมือนกันนะครับที่จริงประเทศไทยมีเรื่องของลิขสิทธิ์เยอะคลาวด์ทุกอย่างที่ผมโชว์นี่ฮะฟรีหมดนะฮะ Microsoft Word ออนไลน์ทุกอย่างอยู่นี่ฟรีหมดเลยนะครับเรื่อง security พออยู่บนคลาวด์ครับไม่ต้องห่วงครับไม่ install อะไรไม่ได้ครับคือสิ่งหนึ่งที่เป็น cloud device ท่านลงอะไรไม่ได้ทุกอย่างอยู่บนนี้หมดเลยลงอะไรไม่ได้ปุ๊บเครื่องท่านไม่มีวันช้าคือ The Chromebook ฮะ start up ลองเล่นได้ครับตอนหลังใหม่เนี่ย8วินาที boot up ได้เลยนะครับมันเหมือน Facebook มันอัปเดตทุก6อาทิตย์ยิ่งใช้ยิ่งเร็วขึ้นที่จริงผมใช้ตัวนี้ใช้ Macนะ Mac เราก็ต้องมีไว้สำหรับนะความเท่นิดหนึ่งใช่ไหมแต่เราเป็นคนคลาวด์ต้องใช้คลาวด์ด้วยนะครับพอไป Mac ปุ๊บมาฮะ Mac ผมซื้อมา 40,000 กว่าบาทเนาะปีนึงออกมาไอ้อันนึงก็ออกมาละเสียหายตังค์มากเลยใช่ไหมแต่พอเป็นคนพวกทุกอย่างหมดอัปเดตทุก6อาทิตย์ผมยิ่งใช้มันยิ่งเร็วเหมือน Facebook behind the scene ไม่ต้องรีบูทไม่ต้องอัปเกรดไม่ต้องสิ้นไวรัสก็ไม่มีนะครับเพราะทุกอย่างมันอยู่บนคลาวด์หมดมันลงอะไรไม่ได้ผมไม่ต้องห่วงผมไปเว็บไหนแล้วผมจะมีปัญหาไม่มีปัญหาครับบน Chromebook นะครับแท็บเล็ตในขณะไหนก็มีปัญหาถ้าไปเว็บที่ไม่เหมาะสมท่านก็เจอไวรัสแน่ Chromebook ไม่มีไวรัสครับสามารถใช้งานได้ง่ายมากนะครับแล้วก็ Play on Force อันนี้ขออนุญาตไม่เดโมแต่ท่านรู้จัก Star Wars เนาะคือตัวเนี้ยท่านลองเข้าไปดูก็ได้ว่าแอป Star Force วันนี้ไม่เดโมครับถ้าเข้าไปเนี้ยมันมีแอปของมันนะครับแล้วท่านก็ใช้ iPhone ก็ได้ใช้ Android มือถือก็ได้อันนี้คือเป็น lightsaber ของท่านแล้วท่านจะสู้รบได้นะครับมา interact ได้เพราะทุกอย่างมาอยู่บน cloud นะครับคือ cloud สมัยนี้ที่เขาบอกว่ามันขึ้นไปอ่ะมันมี experience ว่าทั้ง Chrome นะครับมือถือท่านลองไปเล่นได้แล้วก็ลองสู้มาเป็นท่านจะเป็น Jedi ทันทีนะครับผ่านมือถือผ่านแล็ปท็อปท่านผ่าน Chrome browser หรือ Chromebook ก็ได้เพราะฉะนั้น you can play on the cloud as wellนะครับคลาวด์ไม่ใช่เป็นเรื่องแค่เรื่องงานอย่างเดียวนะครับงั้นสุดท้าย final message นะครับการ migration คลาวด์ผมบอกเลยครับไม่ยากเลยเราแค่ไม่เคยทำเนาะแต่มีความต่อต้านเยอะเรื่อง security มั่งเรื่อง cost มั่งมันคุ้มไหมมันมีความประสบการณ์ไหมแต่ถ้าเกิดท่านเข้าใจพื้นฐานหลักๆของฝ่าย IT admin ไอ้7-8 step เนี่ยผมแชร์ไปแล้วผมไม่แน่ใจเดี๋ยวเขาจะแชร์ต่อยังไงสามารถเข้าไปดู step พวกนี้ได้นะครับแต่เข้าใจง่ายมาก
แล้วคือเรื่อง user experience ให้ user รู้สึกว่าเข้าใจง่ายเพราะสมัยนี้ไม่ใช่ทุกคนเข้าใจ IT หมดนะครับมันง่ายพูดคุยกับมันได้นะครับงั้นสุดท้าย cloud นี่เปรียบเสมือนอะไรครับจะจ่ายโครงบุ๊กเลยโรงแรมโอเคพูดเล่นนะจ่ายโครงบุ๊กไม่ได้เหลือตัวเดียวแล้ว จ่ายรายการละ เดี๋ยวมันหลังไมค์ก็ได้ถ้าสนใจละครับพิเศษโอเค data center เหมือนอะไรเหมือนบ้านใช่โคโลครับถูกต้อง private cloud เหมือนอะไรครับรถส่วนตัวเนาะใช่ไหม public ครับรถบัสโอเคแล้ว hybrid เหมือน trailer ถูกต้องโอเค IaaS PaaS SaaS เหมือนพิซซ่าเนาะโอเคนะ IaaS คือเราซื้อมาเราซื้อแป้งมาเราอุ่นทำเองเนาะ PaaS พิซซ่าหัดมาส่งแต่เรามีโต๊ะเองเนาะทั้ง full stack SaaS เราไปร้านอาหารก็เสิร์ฟทุกอย่างให้เราเข้าใจเราถึงมีค่าบริการให้เขานะครับเข้าใจคลาวด์ง่ายๆเข้าใจหลักการพวกนี้วิธีการคิดแล้วท่านตัดสินใจเข้าใจถูกว่าจะ migrate ยังไงนะครับขอบคุณมากครับ